నెంబర్ 2 అనమాట. సో గైస్ మీకు ఎపిసోడ్ నెంబర్ 1కి 2కి అనే తేడా తెలుస్తుందా? ఎస్, నేనైతే ఫుల్ సెట్ ఏం కాదండి. చైన్ ఆర్మర్ అండ్ గోల్డెన్ ఆర్మర్ ఎక్కడదని మీకు డౌట్ వస్తే మాత్రం గైస్, నేను అప్పుడు లాస్ట్ ఎపిసోడ్లో ఐరన్ కలెక్ట్ చేసేటప్పుడు స్కెలిటన్ బాబాయ్ అని చెప్పాను, చూసారుగా ఫస్ట్ ఎపిసోడ్లో. ఒకసారి చూడకపోతే వెళ్ళి చూడండి గైస్. అప్పుడు నేను స్కెలిటన్ ఉన్నాడు, వెళ్ళి చంపుతాము, బాగా డిస్టర్బెన్స్ అవుతుందని వెళ్ళేసరికి అక్కడ కుప్పలు ఉన్నారు గైస్. నాకెందుకో డౌట్ వచ్చింది గైస్, స్పానర్ ఉందేమో అని. వెళ్ళి వాళ్ళని చంపాను, ఎట్టకిళ్ళకైతే చంపి చూస్తే మాత్రం అక్కడ స్పానర్ ఉంది గైస్. స్పానర్ ఉంది, మన పంట పండింది కా అనుకున్నా. మళ్ళీ నేను దాన్ని అక్కడ చెస్ట్ కూడా ఉంది గైస్. చెస్ట్ అయితే నేను ఇంకా ఓపెన్ చేయలేదు, ఎపిసోడ్లోనే ఓపెన్ చేద్దామని అనుకున్నాను గైస్. అప్పుడు వీడియో క్లిప్ తీద్దాం అనుకున్నాను, కానీ నేను అప్పుడు మర్చిపోయాను అనమాట, వీడియో క్లిప్ తీద్దాం అనుకున్నాను. సో గైస్, మనం లేట్ చేయకుండా వీడియోని అయితే స్టార్ట్ చేసేద్దాం. ఓకే గైస్, సారీ, నేను ఇంకోటి చెప్పడం మర్చిపోయాను, ఇప్పుడే స్టార్ట్ కాదు. మన ఛానల్ని ఇంకా ఎవరైనా కొత్తగా విజిట్ చేస్తుంటే మాత్రం త్వరగా సబ్స్క్రైబ్ చేసుకోండి గైస్. పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేస్తే మాత్రం మీకు నేను పెట్టే వీడియోస్ ప్రతి వీడియో నోటిఫికేషన్ ద్వారా అయితే వస్తుంది గైస్. లోకి క్రాఫ్ట్ గైస్ ఎక్కువ మంది తెలుగు ఎపిసోడ్స్ తీయరు, అది మీకు తెలిసిందే, చాలామందికి తెలియదు అనుకుంటాను. ఒక్కసారి యూట్యూబ్లో అయితే సెర్చ్ చేయండి గైస్. సో మనం లేట్ చేయకుండా అయితే వీడియోని అయితే స్టార్ట్ చేసేద్దాం. లెట్స్ గెట్ స్టార్టెడ్. ఓకే గైస్, మీకు ఇంకొకటి కూడా చూపించాలి. ఇక్కడైతే నేను ఒక వీట్ లాగా అయితే ఇలా పెట్టాను అనమాట, పెట్టాను. అప్పుడు నాకు కొంచెం హంగర్ అయితే నాకు కొంచెం తగ్గింది. అప్పుడు నేను మెల్లగా ఏదైనా పిక్స్ని ఇట్లా చంపి చేసుకున్నాను కావచ్చు. తర్వాత నాకు ప్లాన్ వచ్చింది. ఏం ప్లాన్ వచ్చిందంటే, ఇలా కొడితే ఇలా సీడ్స్ వస్తాయి కదా, ఆ సీడ్స్తో చేసుకుందామని. అండ్ గైస్, నేను ఆఫ్లైన్ వర్క్ చేస్తా అని చెప్పాను కదా, ఒక్కసారి మీరే ఐరన్ని చూడండి. 1 స్టాక్ + 9 ఐరన్ ఆర్మర్ అండ్ టూల్స్ చేసుకుందాం అనుకున్నాను, ఎపిసోడ్లోనే చేద్దామని వదిలేస్తాను అనమాట. సో ఇప్పుడైతే మనం చేసుకోబోతున్నాం ఐరన్ ఆర్మర్. అయితే ఇది నాకు ఉన్నది, కానీ సరేలేండి, అయితే అయిపోయాక చేసుకుందాం గైస్, ఓకేనా. ఇప్పుడైతే టూల్స్ అయితే చేసుకుందాం. ఈ నైన్ అయితే తీసుకుందాం, టూల్స్ చేసుకుందాం. ఓకే, 4 సరిపోతాయి అంటారా? సరేనండి, ఇంకా 4 చేసుకుందాం. ఓకే, ఫస్ట్ వచ్చేసి ఐరన్ యాక్స్, నెక్స్ట్ ఐరన్ స్క్వాడ్, తర్వాత ఐరన్ యాక్స్, ఆ తర్వాత ఐరన్ పికాక్స్. ఓకే, ఇప్పుడైతే మనం అన్నీ ఇలా వరుసగా పెట్టుకుందాం. ఇది ఇక్కడ ఏంటిది? ఓకే, పర్ఫెక్ట్. దీన్ని అయితే ఇక్కడ పెడదాం, దీన్ని ఇక్కడ సరే అండి, ఆ తర్వాత చూసుకుందాం. ఇవైతే మనం ఈ స్టోన్ ఇవి మనం ఐరన్ అయితే లోపల పెట్టేద్దాం, ఐరన్ స్క్వాడ్ అయితే. సో మీకు చూపిస్తాను పదండి గైస్. పికాక్స్ అంటే ఇక్కడికి వచ్చింది, స్పానర్ని అయితే మీకు చూపిస్తాను పదండి. హంగర్ తక్కువ ఉంది, బ్రెడ్ లేదా? ఓకే, ఇక్కడ మటన్ అయితే ఉంది. టార్చ్ తీసుకుందాం ఒక్క నిమిషం ఉండండి, కొంచెం సౌండ్ పెంచుతాను. మీకు పోయిన ఎపిసోడ్లో అయితే వినిపించలేదు కదా నా వాయిస్, అంటే గేమ్ సౌండ్ వినిపించలేదు, సారీ. ఓకే, ఇప్పుడు పదండి మీకు వెళ్ళి చూపిస్తాను. స్పానర్ అయితే ఉంది అక్కడ, 1.5 హార్ట్ అయితే పోయింది, మళ్ళీ పోయింది. ఇట్ సైడే గైస్ నాకు వాయిస్. నేను ఇలా అయితే ట్రై చేశాను, అక్కడ స్పానర్ నేను 5-6 టైమ్స్ అయితే చనిపోయాను ఉంటాను గైస్. నేను ఇలా ట్రై చేశాను, నాకు స్పానర్ అయితే దొరకలేదు. డైరెక్ట్గా వెళ్ళి ఎటైతే మనం చంపేద్దామని వెళ్ళి చంపేశాను అనమాట. ఇదిగోండి గైస్, ఇక్కడ స్కెలిటన్ స్పానర్ అయితే ఉంది చూడండి, అక్కడ వాడు ఎలా తిరుగుతున్నాడో చూడండి ఒకసారి. ఓకే, ఇప్పుడైతే మనం చెస్ట్ని అయితే ఓపెన్ చేద్దాం గైస్.
నేను నిజంగా ఇంతవరకు చెస్ట్ అయితే ఓపెన్ చేయలేదు. ఓ మంచి లూటే. ఓకే బ్రెడ్ ఇది దొరికింది. సరే ఉన్నాయని నడుచుకోపోదాం. నువ్వెందుకు ఇక్కడ? వచ్చేసి నాతో. ఈ గ్రావెల్ ఎప్పుడైనా క్లియర్ చేయాలి గైస్. గ్రావెల్ ఇలా నేనైతే లోపలికి వెళ్ళాను గైస్. నాకు చాలా ఐరన్ దొరికింది. చాలా అంటే చాలా ఐరన్. దీన్ని అయితే నేను ఇంకా ఆపలేదు. ఇదిగోండి ఇక్కడ కోలు. నేను తీసుకోలేదు కోలు. ఓకే నేనైతే ఇలా చాలా వెళ్ళాను గైస్. చాలా దూరం అయితే వెళ్ళాను. అప్పుడు నాకు చాలా పెద్ద కేవ్ అయితే దొరికింది గైస్. చాలా పెద్దది అప్పా. ఓ మామూలు డ్యామేజ్ కాదుగా. చూడండి గైస్ ఎలా ఉందో. ఇక్కడ మనం స్లైమ్ ట్యాంక్ చేసుకోవచ్చు. అయినా లోకీ క్రాఫ్ట్లో వర్క్ అవుద్దా ఏమో తెలియదు. ఓ ఇక్కడ నేను ఐరన్ కలెక్ట్ చేసుకోలేదే. చాలా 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 ఐరన్ ఉంది గైస్. చాలా అంటే చాలా ఐరన్. మనం ఇదైతే కలెక్ట్ చేసుకుందాం అండి. కలెక్ట్ చేసుకుందాం. ఓసీగా వచ్చింది ఎందుకు వదిలేయడం చెప్పండి మీరే. మనం ఈ గోల్డెన్ అండ్ చైన్ ఆర్మర్ విరిగిపోయాకైతే ఐరన్ ఆర్మర్ అయితే చేసుకుందాం. ఇక్కడ ఉంది. సరేనండి నేను తర్వాత చూసుకుంటాను. నేను ఇది మొత్తం మైన్ చేద్దాం అనుకున్నాను. కాకపోతే చాలా ఐరన్ ఇప్పటికే ఎక్కువ అయిపోయింది. నెక్స్ట్ ఎపిసోడ్లో చూసుకుందాంలే అని వదిలేసాను. అదే ఆఫ్లైన్ వర్క్ చేయడంలో. ఓకే ఇప్పుడు వెళ్దాం పదండి. నేనైతే దారి మర్చిపోయాను గైస్ తెలుసా. నేను ఎటు నుంచి వచ్చాను సరే ఎప్పుడు కూడా మర్చిపోయాను దారి. ఇటు నుంచి వచ్చాను గైస్. ఇటు నుంచి వచ్చాను. సారీ గైస్. స్కెలిటన్ మళ్ళీ స్కెలిటన్ కూడా ఎక్కడి నుంచి వస్తారా నా దగ్గరికి. ఓకే అయిపోయింది. నైస్. ఏంటి గైస్ ఇది మీద వాటర్ ఉన్నట్టుంది. సరేలేండి తర్వాత చూసుకుందాం. అందులో ఒక ఎంచాంగ్మెంట్ బుక్ అయినా లేదు. సరిపోయింది గైస్. ఎంచాంగ్మెంట్ బుక్ ఉంటే ఏమో. నిమిషం గైస్ నేను సౌండ్ అయితే కొంచెం తగ్గిస్తాను. మళ్ళీ మీకు నా వాయిస్ అయితే వినిపించదు. ఓకే నైస్ నైస్ నైస్. ఇటైతే నేను వెళ్ళలేదు గైస్. వెళ్దాం. అయినా ఈరోజు ఏం చేద్దాం గైస్. ఏం చేద్దాం ఈరోజు చెప్పండి మీరే. ఫిష్ నా దగ్గర స్ట్రింగ్స్ ఎన్ని ఉన్నాయి? ఇక్కడ 5 ఉన్నాయి. చెస్ట్లో ఏమైనా ఉన్నాయా స్ట్రింగ్స్ చూద్దామా అంటే ఫిషింగ్ చేద్దాం. ఫుడ్కి కొంచెం కష్టం అవుతుంది. పిగ్ నా దగ్గర క్యారెట్ లేదే. ఏమైనా ఉంటాయి పో. బా ఏంటిది ఎంత డార్క్గా ఉంది. నేను అరే పలగొట్రా. ఓకే నైస్. నేను థర్డ్ ఎపిసోడ్లో అయితే కడదాం గైస్ ఇల్లునైతే. నేను ఇంకా ఏమీ ప్లాన్ చేయలేదు. ఇటే కదా వెళ్ళాల్సింది. ఇటేలేండి. ఇటేనా. నైట్ అవుతుంది గైస్. ఇల్లు నేను కొంచెం పెద్దదే ప్లాన్ చేస్తున్నాను. ఆఫ్లైన్ వర్క్లో చుట్టుపక్కల ఉన్న ట్రీస్ అన్నీ కొట్టేయాలి. ఈ ట్రీస్కి యూట్యూబ్లో సెర్చ్ చేసినా ఏమీ రావట్లేదు గైస్ లోకీ క్రాఫ్ట్లో. గైస్ మీకు త్వరలోనే లోకీ క్రాఫ్ట్ ఎపిసోడ్ అదేంటి టిక్ టాక్ హ్యాక్స్ కూడా రావచ్చు. లోకీ క్రాఫ్ట్ టిక్ టాక్ హ్యాక్స్. ఈ యాడ్స్ ఒకటి నాకు. బ్రెడ్ తిందాం. వాళ్ళనైతే చంపినప్పుడు నాకు కొంచెం బోన్ కూడా వచ్చింది. ఇదేంటి ఇలా ఒంటరిగా ఉండిపోయింది పాపం. బోన్ చూడండి ఒక్కసారి. యారోస్ చూడండి గైస్. స్ట్రింగ్స్ మన దగ్గర లేవా. సరేనండి మనం ఫిషింగ్ చేద్దాం అంతే కదా. 3 అంతే. ఎస్ ఒకటైతే మిగిలిపోయింది. ఓ 2 వీటినైతే స్మెల్ చేద్దాం.
ఇందులో పెట్టేదా కోలేదా ఉంది. సో గైస్ మీకైతే అది మైండ్ క్రాఫ్ట్ రావడం కొంచెం కష్టమైతే అవుద్ది. అదేంటో గైస్ ఊకే సెట్టింగ్స్ అయితే మారిపోతున్నాయి. అంటే ఎలాగంటే నన్ను ఏ యానిమల్ అటాక్ చేసినా అంటే ఏ మాబ్ అటాక్ చేసినా నాకేమీ కావట్లేదు. ఆక్సిజన్ బబుల్స్ అయిపోయినా నాకేమీ కావట్లేదు. ఇలా సెట్టింగ్స్ అయితే ఊకే చేంజ్ అవుతున్నాయి గైస్. నాకైతే అది నచ్చలేదు. ఓకే మనమైతే ఫిషింగ్ చేద్దాం, ఏమొస్తాయో చూద్దాం. ఎంచాంగ్మెంట్ బుక్స్ కూడా రావచ్చు, చూద్దాం. నాకు నచ్చలేదు గైస్. అప్పటి నుంచి ఫిషింగ్ చేస్తే 3 చేపలైనా. ఈ పప్పట్ ఫిష్ ఒకటి, ఇది ఒక్క నిమిషం. ఏంటి గైస్ ఆడు రా, ఎవర్రా నువ్వు? రారా, నాకు గోల్డెన్ ఆర్మర్ వేసుకొస్తే నేను భయపడుతున్నా. నేను ఇప్పుడు రా. రమ్మంటే రాకరా, ఇప్పుడే రాకరా. ఇప్పుడు రా, ఇప్పుడు రా. అదే ఓకే. 1 2 3 4 యాక్చువల్లీ ఓకే. ఇవేమని సెగ్మెంట్స్ మంచిగా ఉన్నాయి ఎంచెగ్మెంట్స్. సరే వేసుకున్నామా అండి? ఎస్, ఇవైతే లోపల పెట్టేద్దాం. ఈ పప్పట్ ఫిష్ ఇలా మూలకు పెట్టేద్దాం. ఐరన్ వచ్చింది. ఓకే, దీన్ని అయితే ఇందులో పెట్టేసి ఇందులో కోల్ తక్కువ ఉంది. కానీ గైస్ ఈరోజు ఏం చేద్దాం గైస్? అవును గైస్, నేను చెప్పడం మర్చిపోయాను. వాటర్ బకెట్ కూడా ఒకటి చేసుకున్నాను గైస్. మీకు బ్యాక్గ్రౌండ్లో సౌండ్స్ ఏమైనా అనిపిస్తే సారీ. నా దగ్గర కోల్ లేదా? ఓకే ఉంది రండి. ఓకే 19 చాలు. ఇక్కడ ఓకే నైస్. ఓకే చెస్ట్ ఒకటి తీసుకొని ఇక్కడ పెట్టేద్దాం. అరే ఏంటి గైస్ నాకు యాడ్స్ ఒకటి ఏదైతే కుక్ అయిపోయింది. అది ఈ పప్పట్ ఫిష్ నేనే చేసుకోవాలరా. ఇదేంటి బ్లాస్ట్ ప్రొటెక్షనా? ఏం చేసుకోవాలి నేను బ్లాస్ట్ ప్రొటెక్షన్ని? ఈరోజు ఏం చేద్దాం గైస్? నెక్స్ట్ ఎపిసోడ్లో మీకు ఇల్లు అయితే వస్తుంది గైస్. మేకనైతే చంపేద్దామా? వద్దులేండి, ఒక్క నిమిషం గైస్. ఓకే గైస్, ఏం లేదు, ఏం చేద్దాం గైస్? కొన్ని ట్రీస్ అయితే కలెక్ట్ చేద్దాం ఈ ఎపిసోడ్లో. అయితే ఏమీ చేయట్లేదు కదా. ఏంటి గైస్ ఈ కేవా? నేను బ్రైట్నెస్ ఏమైనా తక్కువైందన్నది. చిన్నది పెద్దది. స్పైడర్, అరే ఏంటిది?
గబ్బిల అబ్బో ఏది ఇక్కడ ఏంటిది ఆర్మర్ వేసుకున్నా 3 హార్ట్సా ఇది ఎక్కడ మాసు సరే ఫుడ్ అయితే తిందామా అండి ఫుడ్ తక్కువనే ఆకర ఫుడ్ లేదు కొన్నిటినైతే చంపేద్దామా అండి ఏంటి అలా వెళ్తున్నా ఏంటి ఏం ఫుడ్ ఇవ్వలేదు బెదిరిస్తే ఇవ్వట్లేదు నేను ఒప్పుకోను నేను అడిగిన సరే గైస్ పాట అయితే పాడాను అనమాట ఓ ఐరన్ ఉంది కలెక్ట్ చేసుకుందాం ఆగండి ఒక్క నిమిషం ఉండండి గైస్ ఇదేం కేవలం ఏంటి స్కెలిటన్ సౌండ్స్ వినిపిస్తున్నాయి మీరే వినండి బా కింద ఏమైనా కేవ్ ఉందంటారా విన్నారా గైస్ కింద ఏమైనా కేవ్ ఉండొచ్చు చాలా హెవీగా వస్తున్నాయి తర్వాత ఎప్పుడైనా చూసుకుందాంలేండి అది ఓకే ఐరన్ అయితే కలెక్ట్ చేసుకున్నాం ఉండండి గైస్ ఈ ఎపిసోడ్లో ట్రీస్ అయితే కట్ చేద్దాం మనకి అది దానికి హౌస్కి నెక్స్ట్ ఎపిసోడ్లో చుట్టుపక్కల ఏ ట్రీస్ ఉంటే ఆ ట్రీస్ అన్నీ కలెక్ట్ చేసేద్దాం నేను ఎటు నుంచి వచ్చాను గైస్ నా బేస్ ఎక్కడ నా బేసు దొరికింది అదే అనుకుంటా అటు సైడ్ అయినాక సరిపోయిందయ్యా నా బేస్ అప్పా నా బేస్ పోగొట్టుకున్నా నా బేస్ పోయింది వెతుకుతా ఉండండి ఎక్కడుంది నా బేస్ ఓ దొరికినట్టే బేస్ ఇటే ఉంది బేస్ మన బేస్ ఇటే అండ్ గైస్ మీరు ఫస్ట్ ఎపిసోడ్ చూస్తుంటే ఇదే నా బేస్ మీకు చూపిస్తానా అండి నైట్ అవుతుంది అటు సైడ్ అనుకుంటా కదా ఇక్కడ ఒక వాటరు క్రేజీ అయింది గైస్ క్రేజీ అంటే క్రేజీ ఏది ఇందులో పెడదాం ఓకే ఇప్పుడైతే ఇలా పెడదాం నైట్ అవుతుంది ఉండండి గైస్ నాకు కొన్ని బోన్స్ అయితే కావాలి స్కెల్టన్ అయితే స్పాన్ అవ్వనివ్వండి చూద్దాం ఎక్స్పీ వస్తుంది ప్లస్ బోన్స్ వస్తాయి చూద్దామా అండి ఎవరు దొరికితే వాడిని వేసేద్దాం త్వరగా స్పాన్ అవ్వండిరా ఏంటి ఒక్కడు స్పాన్ అవ్వలేదు రా నైట్ అయిపోయింది రండ్రా అమ్మ ఏంట్రా బాబాయ్ నన్ను ఒగ్గేరా నిన్ను ఇవ్వలేదు నేను ఎవ్వరు ఓకేనా నా దగ్గర ఫుడ్ లేదు హంగర్ అయిపోతుంది ఏరా నిన్నేమన్నాను రా అరే ప్లీజ్ రా నన్ను ఒగ్గేరా నన్ను వదిలేరా అమ్మా నన్ను వదిలేరా నేను జంపు నీళ్ళలో ఈ స్పైడర్ ఒకటి అమ్మయ్య చనిపోయింది వాటర్ ప్యాకెట్ నా పని అయిపోయింది వాటర్ ప్యాకెట్ చా యాడ్చండి అయిపోయి అమ్మ రారా దమ్ముంటే ఇప్పుడు రావాలి ఎట్టా మామూలుగా ఉండదు మూత పెట్టుకుంటే మడతడిపోద్ది నా పని అయిపోయింది మై గోష్
రా దమ్ముంటే దమ్ముంటే రా దమ్ముంటే రాకురా. నువ్వు ఎంటర్మ్యాన్ అయితే దూరంగా నా నుంచి దూరంగా వెళ్ళిపో. సో గైస్ మీకు బ్యాక్గ్రౌండ్లో ఏమైనా సౌండ్స్ వినిపిస్తే సారీ. పోరా రే. ఓ నైనా అమ్మ మనం స్లీప్ వేద్దామా అండి. చెస్ట్ ఎందుకు ఓపెన్ చేసా ఇప్పుడు నేను కొట్టలేకపోతున్నాను. ఓకే కొట్టా. ఏమని నేను ఏమన్నారా, కళ్ళల్లోకి కళ్ళు పెట్టి చూసానా. ఓకే చచ్చాడు. ఓకే నైస్. డెడ్ బ్లాక్ కూడా వచ్చింది. స్లీప్ వేద్దాం. నా వల్ల కాదు ఇంకొక ఎంటర్మ్యాన్ అంటే హంగర్ కూడా లేదు మనకి. ఓకే ఏది వాటర్ ఇది ఎక్కడేసాను గైస్ నేను ఇక్కడ వేసా. దొరికింది స్కెలిటన్ గాడు. నాకు హంగర్ అయిపోయింది. నాకేమైనా ఉందా ఫుడ్ ఇందులో? రప్పర్ ఫిష్ ఉంది, అది పాయిజన్. నేను తినను దాన్ని. ఇందులో పెట్టేద్దాం. ఐరన్ తీసుకొని మెల్ట్ చేసేద్దాం. అంతే. మటన్ ఒకటే ఉందా మన దగ్గర? సరేలేండి పెట్టేద్దాం. నేను అనుకుంటా అన్నీ జరుగుతాయి ఏంటి. ఓకే ఇక్కడ స్కెలిటన్ కూడా చనిపోయాడు. ఎక్కడున్నాడు? ఎక్కడ చనిపోయాడు గైస్? అరే నాయనా నాకు బోన్స్ కావాలరా. సరిపోయింది. అవును నా దగ్గర కొన్ని బోన్స్ ఉన్నాయి కదా. ఫస్ట్ ఫుడ్ తింటా ఉండండి. కొన్ని బోన్స్ తీసుకొని 3 చాలండి, 6 వస్తాయి. 9 వచ్చాయా? సరేనండి వీటికైతే వేద్దాం. బోన్ మిల్ అయితే ఓకే. పెరగలేదా? సరేనండి పెరిగినవైతే ఓకే. ఇలాగే మనం ఒక పెద్ద లైన్ అయితే చేయాలి గైస్. చూద్దాంలేండి ఫ్యూచర్లో ఏమైనా చేద్దాంలేండి. ఈరోజు ఏమో చేద్దాం అనుకున్నాను, ఏదో జరిగిపోతుంది. సరేనండి మనమైతే బ్రెడ్ చేసుకుందామా అండి. ఇందులో ఉండాలి బ్రెడ్. ఓకే ఇక్కడ 3 అవుతుంది. ఓకే ఇప్పుడు బ్రెడ్ అయితే చేసుకుందాం. ఓకే 4 వచ్చా, సరిపోద్దులేండి. నాకు ఒక్క క్యారెట్ కావాలి, అందుకు జాంబీస్ ఉండాలి. నేను ఆఫ్లైన్లో అయితే మైనింగ్ చేస్తాను గైస్ కంపల్సరీగా. ఆఫ్లైన్లో అన్ని వర్క్స్ చేసుకుంటానన్నమాట, ఐరన్ కలెక్ట్ చేసినట్టే. నెక్స్ట్ ఎపిసోడ్లో కన్ఫామ్గా ఇల్లు కడదాం గైస్. అందుకోసమే నేను ఇప్పుడైతే చెట్లు అయితే కొడుతున్నాను. ఓకే సెట్. ఒక ట్రీ అయితే కొట్టేసా గైస్. వీడియో అయితే చాలా లెంత్ అయిపోతుంది. నెక్స్ట్ ఈ వీడియోలో అయితే ఇంతే. ఒక్క నిమిషం ఉండండి, లాస్ట్లో మనం ఇలా చేయాలి. సో ఇది గైస్ ఈరోజు వీడియో. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి గైస్. ఎందుకంటే లోకీ క్రాఫ్ట్ ఎపిసోడ్ ఎక్కువగా తెలుగులో అయితే ఉండదు గైస్. ఓకేనా గైస్? మన ఛానల్ని ఇంకా సపోర్ట్ చేస్తారనుకోండి, మీకు కొత్త గేమ్స్ అయితే తీసుకొస్తాం గైస్. ఓకే ఇది గైస్ ఈరోజు వీడియో. And that's it for today guys. I'll see you in the next one. Bye.